안녕하세요. 반갑습니다. 자또TV 지은입니다. 오늘은 제가 여러분들이 자전거를 타시면서 여러가지 소리가 나잖아요. 비정상적인 소음들, 뭐 딱딱거린다든지 뭐 끽끽거린다든지 이상한 소음들이 많이 발생을 하는데, 이 소음 정비를 하기 전에 어떤 원인에 의해서 소리가 나는지 그걸 알고 계시면 좋을 것 같아서 제가 오늘은 자전거의 앞에서부터 뒤에까지 대부분의 소음 중에 한 90% 정도를 알려드릴게요. 그러면 여러분들이 일단은 소음 때문에 매장을 방문하거나 하시기 전에 내 자전거에 이런 증상 때문에 소음이 나는구나 하고 알고 계시면, 일단은 소음이 나더라도 어떠한 마음속의 불안감을 좀 없애고서 라이딩을 하실 수 있지 않을까 싶어서 영상을 만들어 보게 됐습니다. 구독, 좋아요. 그러면 한번 시작해 보겠습니다. 일단 앞에서 나는 소음이고요. 이 지금은 로라를 연결해 놨는데 앞에 자전거 바퀴가 있다고 생각을 하겠습니다. 자, 우리가 이렇게 자전거를 탈 때 그냥 이렇게 타고 있을 때는 중립 상태죠. 무게중심이 앞에 뒤에 다 쏠려 있는 상황. 그러나 가다가 브레이크를 잡죠. 브레이크를 잡으면 자전거는 관성 때문에 자꾸 앞으로 나가려고 하는데 브레이크에 의해서 자전거가 멈춥니다. 그러면 자전거의 하중이 앞으로 쏠리게 되거든요. 앞으로 쏠리게 되면서 유독 브레이크를 잡을 때만 소리가 난다고 하시는 분들 계시죠. 그러면 자전거가 브레이크를 잡을 때 어떤 증상이 나냐? 딱딱딱딱 이런 느낌이 나는 거예요. 브레이크를 잡을 때만 핸들이 흔들리는 것 같은 유격이 생긴다. 그러면 보셔야 하는 거는 바로 이 핸들 스템의 유격입니다. 헤드셋 조립을 잘못했거나 혹시라도 스템 위아래 스페이서 조절을 내가 직접 했다, 그런 경우에 발생을 하게 되는 거거든요. 그거를 만약에 잘못하셨으면 이 핸들 스템 조립을 정확하게 해주셔야 됩니다. 순서는 아시겠지만 스템을 먼저 풀르신 다음에 그 다음에 헤드캡을 열고요. 그리고 나서 정확하게 조립을 하고 나서 헤드캡을 닫아주고, 그리고 나서 스템 볼트를 조여주는 방식입니다. 그렇게 하면 브레이크를 잡을 때마다 자전거가 뚝뚝뚝 거리는 소음을 잡을 수가 있고요. 그리고 그런 증상이 나올 때 앞에 QR 레버에 장착 강도도 확인을 해 주셔야 돼요. 적당한 힘으로 조여져 있는지 아니면 너무 헐렁하진 않은지 그런 부분들을 확인을 해 보셔야 되고, 그리고 하나 더, 유독 이렇게 댄싱을 시작할 때 소리가 난다, 그러면은 확인 먼저 해 보셔야 되는 거는 바로 이 핸들이 정확하게 조립이 되었는지, 그 부분은 바로 이 핸들 스템 볼트가 제대로 조여져 있는지, 정확하게 조여져 있는지, 정확한 토크로 조여져 있는지 그거를 확인을 하셔야 됩니다. 그리고 바로 뒤로 넘어가겠습니다. 중간으로 가겠습니다. 가장 많은 소음을 유발하는 곳이 어디일까요? 바로 이 비비입니다. 바텀 브라켓이라고 하죠. 보시면 프레임에서 가장 힘을 많이 받는 부분이거든요. 여기가 지금 빨간색으로 살짝 보이죠? 비비가 있는데요. 여기서 소음이 나는 경우가 있고요. 그리고 페달이 결속이 제대로 안 됐을 경우에, 혹은 페달 나사산의 윤활이 제대로 되지 않았을 경우에 그런 소음이 나는데요. 제가 일단은 사례를 알려드릴게요. 일단 이 비비 쪽에서 나는 소음은요, 탑 튜브에서 소리가 울려 퍼지기 때문에 소리가 굉장히 크다고 느껴지거든요. 이게 페달에 힘을 가했을 때 소리가 난다고 하시는 경우가 있어요. 그런 경우에는 일정한 리듬을 받으면서 소리가 납니다. 페달에 힘을 줄 때 딱, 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 딱 이런 소리가 나고요.
그런 경우에는 높은 확률로 비비 조립 상태를 확인을 하셔야 됩니다. 그리고 그게 아닌 경우가 있어요. 여러 가지 테스트 방법들이 있는데 페달에서 소리가 나는 경우가 있습니다. 페달에서 소리가 날 때는 어떤 식으로 소리가 나냐면 리듬이 불규칙해요. 비비 소음과 비슷한 소음이 나는데 불규칙하게 납니다. 그럴 때는 영상을 잠깐 보시면요. 자, 이 상태로 이런 식으로 주행 중에 이런 식으로 해보세요. 그러면은 소리가 납니다. 따닥따닥따닥 하면서 소리가 나고, 그리고 집중을 해보시면 페달에 힘을 줬다가 힘이 빠지는 순간에 따닥 하는 그런 소리가 나요. 그런 경우에는 거의 페달 조립이 제대로 안 된 상태인 경우가 많았습니다. 그래서 소리가 날 때는 어느 부분이 이상이 없는지를 하나씩 제거를 해 나가야 되거든요. 이렇게 타는데 계속 소리가 따닥따닥 하면서 소리가 나요. 비비에서 나는 것 같습니다 라고 하는데 제가 볼 땐 그게 아닌 경우도 있어요. 그럴 때는 안장을 확인해 보시는 건데요. 단순하게 그냥 이렇게 댄싱을 해 보시면 돼요. 댄싱을 하면 안장에 하중이 가해지지 않기 때문에 안장에 만약에 이상이 있던 거면 소리가 안 나겠죠. 안장에 시트포스트와 그리고 이 심마스트 부분의 체결 상태를 확인해야겠죠. 그러면 손쉽게 소음을 제거할 수 있는 경우도 있습니다. 그리고 이제 뒤로 갈게요. 뒷바퀴 쪽이에요. 뒷바퀴 쪽에서 소리가 나는 경우가 있습니다. 뒷바퀴도 마찬가지로 뒤에 체결 상태가 불량하면 소리가 나는데 소리가 이 체인스테이를 통해서요. 다운 튜브를 통해서 소리가 울려요. 그래서 소리가 뒤에서 나는 건데도 비비 쪽에서 난다고 착각을 하게 되는 경우들이 많습니다. 그래서 일단은 확인을 하셔야 되는 거는 아까 보신 것처럼 앞바퀴처럼 QR 레버의 체결 상태를 한번 확인을 해 주셔야 되고요. 그리고 노하우를 하나 알려드리면 QR 스프링을 제거해서 소리가 사라지는 경우도 있습니다. 좀 웃기죠? 필요한 부품인데 그것 때문에 소리가 난다. 뭐 그런 경우도 종종 있습니다. 그리고 뒷바퀴 쪽에서 소리가 나는 걸 파악하는 건 사실 어렵지는 않습니다. 주행을 하면서 공회전을 시키시면 돼요. 그러면 페달에 힘을 가하지 않는 상태에서도 뒷바퀴 쪽에 이상이 있다면 계속해서 바퀴가 굴러가는 상태일 때 소리가 나겠죠? 그곳에서부터는 이제 직접 손대기는 조금 어려운 단계가 됐으니까 매장을 찾아가야겠죠. 이렇게까지가 제가 알려드릴 수 있는 자전거에서 나는 대부분의 소음입니다. 이 이외의 소음도 굉장히 많습니다. 예를 들어드리자면 가끔 이 C포스트와 프레임하고 비틀림에서 소음이 나는 경우가 있어요. 이런 경우에는 아예 C포스를 빼내고 나서 테스트를 해야 돼요. 그러면 소음이 안 나거든요. 그거는 거의 답이 없더라고요. 이 프레임의 특성 때문에 뒤틀림이 심한 프레임들이 있어요. 그런 경우에 소리가 나는 경우들이 있고요. 대부분은 조금만 집중해 보시면 어느 쪽에서 나는 소음인지를 아실 수가 있어요. 지난번에 체인 관리를 하신 손님에 대한 이야기를 올려드린 적도 있었는데 그런 식으로 여러분들이 직접 어느 정도 자전거에 관심을 가지고 살펴보면 어느 쪽에서 소음이 나는지를 어느 정도는 아실 수 있을 거예요. 그래도 소음은 사실 어려운 부분들이 많이 있습니다. 그럴 때는 매장을 찾아가시는 게 좋겠죠. 오늘 여기까지 하겠습니다. 시청해 주셔서 감사하고요. 도움이 되셨다면 구독과 좋아요 부탁드립니다. 댓글도 많이 달아주시고요. 감사합니다. 안녕.